సమ్మర్తో పోలిస్తే చలికాలంలో నాకు జలుబు దగ్గు ఎందుకు తగ్గట్లేదు డాక్టర్ అని చాలామంది పేషెంట్స్ మన దగ్గరకు వస్తారు. హాయ్, దిస్ ఈజ్ డాక్టర్ పూజితా దుగ్గిరాల, కన్సల్టెంట్ జనరల్ ఫిజిషియన్ ఫ్రమ్ నాసా హాస్పిటల్ విజయవాడ. వింటర్ సీజన్లో రెస్పిరేటరీ ఇన్ఫెక్షన్స్ అనేవి చాలా కామన్. ప్రతి ఒక్కళ్ళు ఎక్స్పోజ్ అవుతూ ఉంటాం మనం బ్యాక్టీరియల్కి, వైరస్కి, కామన్ ఫ్లూస్కి, వాటికి. అందులో డయాబెటీస్ పేషెంట్స్ అంటే వీళ్ళకి రోగనిరోధక శక్తి అంటే ఇమ్యూనిటీ చాలా తక్కువగా ఉంటుంది కాబట్టి వీళ్ళు ఫ్రీక్వెంట్గా ఇట్లాంటి ఇన్ఫెక్షన్స్ బారిన పడే అవకాశం ఉంటుంది. ఇన్ఫ్లుయెన్జా వైరస్ కానీ ఇట్లాంటివి డయాబెటిక్ పేషెంట్స్కి ఎక్కువగా వచ్చే అవకాశం ఉంటుంది. ప్రొలాంగ్డ్ కాఫ్ ఉంటే వెంటనే డాక్టర్ని సంప్రదించి అవసరమైన బ్లడ్ టెస్ట్లు, చెస్ట్ ఎక్స్రే చేసి, ఒకవేళ మీకు ఆస్తమా ఏమన్నా ఉంటే అది ఏదన్నా ఈ వింటర్ సీజన్ వల్ల ఫ్లేరప్ అయిందా, దానికి అవసరమైతే నెబులైజేషన్స్ పెట్టుకొని యాంటీబయాటిక్స్ ఇఫ్ నెససరీ తీసుకుని ఇవన్నీ చేయడం వల్ల, కాఫ్ సప్రెసెంట్స్ ఇవ్వడం వల్ల మనం కోల్డ్ని, కాఫ్ని కొంచెం వరకు అరికట్టవచ్చు. రెగ్యులర్గా ఇంట్లో నెబులైజేషన్స్ పెట్టుకునే వాళ్ళు, స్పేసర్స్ వాడేవాళ్ళు అవి ఆపకండి, రెగ్యులర్గా యూజ్ చేస్తూ ఉండండి. Thank you. To like, comment, share and subscribe for regular health updates. NASA Hospitals.